自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上。弟兄姊妹，來，自家做个啊，來，弟兄姊妹，自家開心起來，自家來，佮自家弟兄姊妹做見見見，講一聲，你知無？耶穌上帝恁好對你。啊，好了，OK，感謝弟兄姊妹講一聲，往擺𠊎毋知，但係今下𠊎知了。啊，𠊎相信自家，無除非自家耶穌上帝，往擺自家攏無希望个人，但係自家信了耶穌上帝，啊，自家有希望个人。阿們。自家服侍分自家耶穌上帝，哈利路亞！耶穌上帝對自家真真个好，阿們。阿們。講自家弟兄姊妹聽，耶穌上帝真真對你恁好。來，信耶穌真真好，真真好，來，信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，哪裡拜真真好，來，信耶穌真真好。大家一起啊。真真好，來，信耶穌真真好，真真好，來，信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，哪裡拜真真好，來，信耶穌真真好。耶穌真好，𠊎愛來謝主，𠊎个耶穌對𠊎真好，除了𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，耶穌真好，主耶穌真好，𠊎愛來謝主，𠊎个耶穌對你，對你恁好，除忒若个煩惱，除忒若个煩惱，分你力量，分你有力量，𠊎个耶穌對你，𠊎个耶穌對你恁好。大家起來，真真好，來，信耶穌真真好，真真好，來，信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，哪裡拜真真好，來，信耶穌真真好。大家一起真真好，真真好，來，信耶穌真真好，真真好，真真好，來，信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，哪裡拜真真好，來，信耶穌真真好。係毋係恁好？主耶穌真好，阿們。𠊎愛來謝主，𠊎个耶穌對你，對你恁好，除忒若个煩惱，除忒若个煩惱，分你有力量，分你有力量。𠊎个耶穌對你，𠊎个耶穌對你恁好，主耶穌真好，主耶穌真好。𠊎愛來謝主，𠊎个耶穌對𠊎，𠊎个耶穌對𠊎真好，除忒𠊎个，除忒𠊎个煩惱，分𠊎有力量，𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好，𠊎个耶穌對你恁好，𠊎个耶穌對你恁好。哈利路亞！自家講，自家弟兄姊妹聽，𠊎个耶穌對你恁好。耶穌已經對自家，自家愛來感恩自家个上帝，阿們。自家祝福自家耶穌上帝，哈利路亞！一切感恩，自家來讚美自家个上帝，阿們。一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家坐坐啦，自家手擎起來，兩隻手擎起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家一齊來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家坐坐，兩隻手恁樣啦。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家一齊啦！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，自家講，自家弟兄姊妹聽，自家愛跳舞分自家上帝，來哈，自家跳舞分自家上帝，自家來拍手分自家耶穌上帝，哈利路亞！來，看到弟兄姊妹恁團結，恁有渴慕，愛來敬拜，愛來跳舞分自家上帝，阿們。阿們。大家一齊齊來，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，唱唱大家一齊哦！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 哇，弟兄姊妹，自家敬拜自家上帝，阿們。阿們。弟兄姊妹，自家可以慢慢坐轉去。呀，可以，可能在一個細人，啊，你做事實就無細人个哈，可以啦。呀，可以無細人个啦，敬拜上帝，哈利路亞！來，請自家準備自家个心，自家來敬拜，自家來敬拜自家上帝。這弟兄姊妹有條心，上帝在裡面，上帝佢對自家好，每日每日來自家兜。拜你，上帝。上帝，你个阿達 上帝，𠊎讚美哈利路亞。上帝，𠊎恁愛你。 大家齊齊來讚美你，上帝。 𠊎讚美你，上帝。𠊎敬拜你，上帝。在𠊎个心中裡。哈利路亞！聖靈，聖靈有在這裡，聖靈有來摸觸𠊎兜儕。哈利路亞！感謝耶穌上帝，感謝若个恩典，感謝若个愛恁大分𠊎兜儕。哈利路亞！感謝若个生命醫治𠊎兜儕。哈利路亞！耶穌上帝。哈利路亞！𠊎兜相信神蹟有發生，於是𠊎兜讚美你，𠊎兜信耶穌个名字過去，有神蹟發生。在詩篇記103第3節樣講到，阿們。耶穌饒恕𠊎兜个錯，醫治𠊎兜个病，阿們。醫好𠊎兜个病，因為𠊎兜个錯分人原諒忒，分耶穌饒恕忒，𠊎兜个病分耶穌醫好忒。今當晝你來儕，兄弟姊妹有發麼个病，耶穌已經醫治你了，耶穌分你好了，若腳痛、心扭、頭那痛、腰擺忒，攏總耶穌醫治你，奇妙个手中摸觸若个病，將若个病趕走，在耶穌基督身體得健康。得神蹟儕拍手分主耶穌，哦，這个神蹟發生，神蹟顯出分你，哦，佢醫治你，透過佢个鞭傷，若个病好忒，透過佢个寶血，出淨若个病，麼个病都好，佢共你醫治，共你趕走，若身體得福，身體得健康。哦，拉巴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 拉，佢愛自家，佢十分惜自家。佢个愛毋識放忒自家，佢个愛毋識斷忒，佢个愛毋識切忒。每日都新个分自家，所以自家愛親密佢，自家有渴慕个心對佢，自家有渴慕个心來到佢面前。哦，耶穌，感謝你，耶穌。𠊎相信，若个子民今當晝有抓穩若个話語， 阿們。 有得到若个神蹟， 阿們。 佢身體得到健康了， 阿們。 因為耶穌共你趕走佢个病。 阿們。 感謝若个恩典，全能个主，全能个主，每个問題，每个病痛，你能夠共𠊎兜醫治𠊎兜，分𠊎兜健康。 哈利路亞。 在這裡也好，在這屋下聽也好，佢得到若个恩典。今日當𠊎兜放好个耳空，好个心來咧，接若个話語，接了若个話語，𠊎顯出上帝个愛分人人看。聖靈膏抹攏總若子民，膏抹𠊎若僕人傳若个話，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講阿們。阿們。耶穌厲害。 阿們。 耶穌必必能。哈利路亞！哈利路亞！拍手分自家个上帝。呀呀，朋友坐這時講若背後知，左手正手个，講佢知耶穌十分惜自家。 耶穌十分惜自家。 阿們。 阿們。 講了請坐，攏總請坐。啊，大平安，攏總兄弟姊妹。講𠊎這下還記得，𠊎驚𠊎毋記得，自家韶早拜一12號，12月2022年，自家這裡3點有領洗，哪儕有渴慕个心愛聽領洗，正直3點你都好來到這了。阿們。哈利路亞！自家領了洗，自家都來得上帝个恩典，落新年，落新个，上帝希望新个分自家，新个盼望，佢充滿了分自家。自家帶新个來落這个聖誕，落个新年，天下老个、毋好个、病痛、煩愁，攏總放在背後。自家天下，自前進落2023，帶新个身體落，新个思想落，新个福氣落，自家得到快樂。阿們！哈利路亞！哦，上帝惜自家，自家本本講到上帝恁好對攏總人。上帝恁好對攏總人，佢个憐憫充滿落分攏總佢造个人，因為佢个愛恁大對每隻人類，無論你麼人也好，皺毛也好，白毛也好，烏人也好，白人也好，鼻空凹凹也好，阿儕有鼻空，一樣佢个憐憫分自家，佢个恩典，佢个惜一樣惜自家，佢無看你凹鼻。阿們。自家个上帝在這兜hebat，在這兜厲害哇！無論你麼个，無論你恁壞，無論你恁惡，一樣佢个愛對自家。無一個東西，無一個可以攔佢个愛對攏總人類。Makanya自家十分得福个人，自家能夠來到上帝个面前，讚美佢个名，得到佢最好个恩典。哈利路亞！拍手分自家个上帝。上帝十分惜自家，今晡日𠊎都愛講到，自家無能算上帝个愛。哪儕能夠算上帝个愛？無本事算，十分多，算毋出上帝个愛對自家。阿們。哦，𠊎無試著來上帝个愛欸。𠊎愛講兄弟姊妹聽，你一下䟘轉頭，你鼻空頭還有氣，你就得到上帝个愛了。係無呢？Daripada你䟘个睡到，哎喲，頭恁痛又䟘，都還得上帝个愛，鼻空頭還有氣。自家你䟘个衝過必須，還有飲，還有食飯，上帝个愛，上帝个憐憫。阿們。算毋識落去，試自家試這下掂一下，試思想上帝个愛。想愛幾多樣？一、兩、三、四，算毋盡。試思想一下上帝个愛。該晡日自家吂信主，毋知上帝个喜樂，毋知得到佢个平安，門背个恁煩、恁愁、恁憂、恁擔心。但係今當晝，兄弟姊妹有啊，你兜坐到，得到佢个喜樂，得到佢个平安，上帝个愛，上帝个憐憫，算毋識落去。你試想幾多自家這行這世間，佢在自家這從幾多歲到今昂牙子一出世，佢都摎自家出。本來也無容易，tapi有上帝恩典个，係無呢？一出世，你就係無透氣去啦，好彩乜有上帝分个空氣，也透氣正係昂喂，係無呢？該都係上帝个憐憫，上帝个愛。從該昂牙子到今下有80零歲个在這，你試算上帝个愛對自家，算毋盡。阿們。幾多恨自家這在這社會裡行到，自家个有問題來到自家面前，自家只有屈頭路，但係上帝有開路分自家。該又係上帝个愛，又係上帝个憐憫。阿們。幾多自家禱告，上帝吂答應，tapi生啊，忽然之間好久，上帝答應自家。該又係上帝个憐憫。阿們。哈利路亞。幾多自家biasa壞忒，自家一禱告，上帝醫治自家好，該又係上帝个愛，上帝个憐憫。哈利路亞。阿們。幾多自家路上這兜出門，成日騎摩托，成日行路，自家會當得變到人，當得大海，當得分人變到，tapi上帝共自家撇走，上帝个愛，上帝个憐憫。阿們。哈利路亞。哦，算毋盡上帝个憐憫，上帝个愛哦。哈利路亞。𠊎這兜抄有恁多講个上帝个愛，幾多啊，自家biasa做salah，啥个滴滴無做个，自家還做落去啊。但係上帝有饒恕你，有原諒自家。佢个憐憫，佢个愛，又係恁大，佢个惜恁大對自家，makanya佢有原諒自家，有饒恕自家个錯。阿們。哈利路亞，還有麼个𠊎抄个，你看个十分多啊，算毋清啊。還有自家每日日日成下煮菜，出門背，毋記得記得撳到个gas爐，成下自家會記得个上帝提醒自家。阿門。信無？仰發生？恁多人信。成下扭了風爐，毋記得，走出去抽水波，走忒還時間。上帝提醒自家，乜都佢用撇沙，後尾行落去，家家看到，該就係上帝个面臉，上帝个愛。阿門，阿門，哈利路亞。但係原來自家知，十分多自家信主人，成下自家毋記得上帝做个愛分自家，自家自私，一直成下祈禱，禱告無進，自家成下有兜，上帝毋惜𠊎，上帝無答應𠊎禱告，毋愛上聖堂，毋愛禱告。啊，你係無仰般，門背還有，啊，你無人坐。哈利路亞！幾多自家个生活中，仰般自家這世間裡行到啊，幾十年光景裡行到啊，下下上帝有插手在自家个生命中，係無呢？下下佢有插手，但係自家毋想成下。今日透過上帝个話語，僕人講出去，記得上帝个愛毋識斷忒在自家个生活中，上帝个面臉毋識切忒在若个生命中，永久永久有，每日都新个分自家。阿門。哈利路亞。哦，但係有，但係𠊎會發病，但係𠊎會个痛一痛。上帝允許練若信心，使到自家个信心曉上班。自家个信心一上班，自家曉看下背个別人得到病痛个，自家曉了解佢，曉安慰佢，佢曉得到上帝个面臉，得到上帝个愛。透過自家，makanya成下上帝允許分自家得各樣各樣个問題，分自家經過。使到自家，佢帶自家去得勝个路，得了佢个恩典，自家曉傳出上帝个愛，分人人好聽。使到每隻人得到上帝个愛，還十分多人，吂識聽過上帝个愛，吂識經過上帝个愛，吂有得到上帝个愛，門背還十分多。吂愛講門背屋下肚都還有。Makanya自家得到莫恬恬，講若隔壁知莫恬恬，莫爭毋知。阿門。哈利路亞。莫爭毋知，自家得到上帝个恩典，得到佢个惜，自家會傳出去，分人好得。講若隔壁知莫含塞，講係本錢。但係上帝个愛，成下愛分錢，生在自家个心。阿門。但係𠊎講上帝个愛，成下用分錢，自家个愛，愛做出分人看，上帝个愛透過自家做出分人看，成下毋係單淨用嘴講。但係自家下手出去，自家做出去，佢得到若个愛，多過、顯過、強過你講出个愛，做出分佢个。阿門。人苦衷，哦，你苦衷，吂愛受難，別人禱告分你，祝福佢。該佢講，小做無米啊，正愁，莫含塞，講若隔壁知。哈利路亞！自家个上帝毋識含塞過，自家做佢个anak毋做得含塞，因為上帝最好最寶貝，單生子，單隻倈，單隻倈子耶穌基督來到世間，生命死在分自家，3日然後翻生，使了每隻人相信佢，得到得勝个路。Makanya自家个上帝毋識含塞過佢个愛，自家做佢个anak，自家个愛，愛發出去，毋好含塞。阿門。哈利路亞。因為上帝个愛毋識斷忒，上帝个愛毋識切忒對攏總人。但係自家人生還毋知，還有一段福音講詩篇記103，Mazmur 103 ayat 3，Mazmur 103 ayat 3，佢个福音仰般講到詩篇記103第3節仰講到，佢大時頭，berarti上帝饒恕若个錯，原諒自家个錯。上帝原諒若个錯，上帝原諒𠊎个錯，上帝饒恕若个錯，上帝饒恕𠊎个錯，上帝饒恕攏總人个錯，上帝原諒攏總人个錯。但係，愛有原諒攏總人个錯，但係自家人類儕愛有隻印象對佢，愛有隻心來接受，接佢个話語，接佢做出个，正曉切切得到，佢做出自家也曉得到，因為佢做出分全下人，原諒了全下人，還恁多人，佢个心渣悶悶，毋會接上帝个原諒，毋會接上帝个饒恕。但係禮讓佢還會，禮讓十分多人願接，接下去个。讓醫治若个病好，這十分多人愛，無信主、有信主，攏總人愛接這。但係接佢个原諒，恁多人聽鴨子聽鐳，因為接佢个原諒，愛自家个嘴裡承認，心裡相信，佢係自家个救主，係自家个天父，係自家上帝。這恁多人毋愛這第一段。但係呢，因為佢个心無謙卑，還試著佢難，還曉做，還曉缺，過還有這个思想，分往擺往擺个纏著，思想吂開，還有過去過去个纏著，佢思想吂開。今當晝，在耶穌基督个名，攏總聽這道，上帝開眼腦。使到但係呢，每隻人得到上帝个恩典，得到佢个饒恕，得到佢个原諒，自家去得勝个路。在世間裡歇到自家得到平安，世間裡歇到自家得到上帝个恩典。日後離開這世間，自家能夠轉到天家，佮天父共下，拍手分自家个上帝。阿們。接下第4節。第4節仰講到，佢贖若个生命。明明自家係死路，tapi佢贖自家。第4節，4，佢个聖經講第4節，佢个翻譯會講到麼个？死人窟啊，該係死路節啊，死人窟吧？哈？Lubang kubur kan，死窟kan，無希望个kan，死个kan。Makanya佢贖自家。往擺自家吂信主，吂信認主，做自家个天父，做自家个救主，自家無希望个人，死窟，死路。但係佢贖自家，自家愛打開心，愛信任佢，愛接受佢，自家贖自家，自家變義人，變orang benar，對个人，佢惜个人，佢分自家最好个福氣。哈利路亞！接下去，分自家光芒，得到佢最好个福氣。阿們！哈利路亞！佢个愛，佢个恩典，全下隨緣自家，拍手分自家个上帝。哈利路亞！第5節，行下个節。自家个心中，自家个心中肚，佢分你滿足。因為自家人時常無試著滿足，賺恁多鐳試著毋足，還愛做，還愛缺，做有日無夜。朝晨頭做做暗暗去做，做到暗晡頭7點暗，做暗，暗晡頭轉也有暗，無見到日頭。這細伙轉來睡目，毋記得佢爸會入。因為有兜人5點出門做事，也不到9點正轉頭，細伙睡目。聽講佢細寶讀書，佢又出來做事，人記得佢爸為隻，有人仰做啊？有，佢番人會安到麼个？Banting tulang，盤骨啊，做到个盤骨。意思麼个？做到歇到，無日無夜。出自上帝分自家，世間24點鐘，自家正曉安排時間，毋好分這个社會个工作纏到，自家正來安排自家个時間，休息个時間，做事个時間，讚美主个時間，聚會个時間，佮細伙尞个時間，食飯个時間，睡目个時間。阿門。就自家曉安排，自家得到這个快樂。上帝惜自家，都係自家人分這社會个纏到。自家做上帝个anak，多聽道，𠊎禱告，自家个思想曉改變，照上帝个合意來行。阿門。接下去，sehingga人後生，了後生曉像，使到人嫩啊，佢講啊，自家嫩像麼个？像鳥樣，鷹鳥，鷹鳥你乜知？颱風湧來，佢毋係走去囥。鷹鳥颱風湧入來，颱風吹入來，佢飛上去越高，佢毋係驚。瘦弱个鳥驚哦風湧，走去囥。上帝講，自家像个鷹鳥。Asal你愛親密佮上帝，信心上帝，自家上帝講像个鷹鳥講，能夠飛上高高，能夠有風吹來，自家能夠風吹頂高，問題頂高，毋係問題在自家頂高，自家在頂高，問題在腳下。阿門。恁樣个做，上帝講自家鷹鳥啊，鷹鳥飛高高，毋係矮矮，係雞子樣矮矮。白雞，啊，該都矮矮。呀，聽哦，砰樣啊，慢慢就會囥，咯咯咯咯咯，就會囥。Tapi係鷹鳥，聽哦，風聲砰樣啊，佢看，颱風來哦，佢一兩個下上來，抽出飛，越來越高。該就係兄弟姊妹，在耶穌基督个方面。阿門。但係呢，因為第8節，你看，第8个。第8个，行上第8節，8。上帝就係恁惜每隻人。佢个惜，佢个允許，佢个忍耐十分長，十分好，十分大，佢个恩典，佢个愛十分大。第9節，佢毋識nuntut自家，nuntut講麼个通背？𠊎毋知，你兜好講毋知咯。孔喬，該本樣打口頭啊。Nuntut，佢毋識講，哦，𠊎惜你，你愛惜𠊎。啊，仰般安到nuntut？會明啊？啊，巧苦呀！佢毋識巧過自家。佢个愛佢分自家，佢毋識巧過自家，表示佢个愛無條件个愛。自家人正有條件。哦，𠊎做分你恁樣，佢愛巧轉來。你愛對𠊎好，𠊎乜對你好。你對𠊎壞，𠊎乜對你有壞。這就係講一個別个自家人。哈利路亞！佢永久無休無限。𠊎希望自家立志做上帝个anak，毋好有愁，毋好有嫌，毋好有毋甘願人，愛有隻愛。阿門。哈利路亞。過了第10節，佢毋識看自家个錯恁大，自家罪恁大就好，佢毋識講來巧自家。哦，若罪恁大，佢罰自家樣般人，無了，分佢擔忒了。已經佢處理好了，結束了，在十字架頂高。阿門。Makanya，你啊，兄弟姊妹，自家毋好做，自家毋好做了。毋好專心做下去。阿門。哈利路亞。拍手拍響響。因為佢个愛，佢个恩典十分大，對於每隻人有尊重上帝个人，有愛上帝个人，佢个愛好過大對自家。哈利路亞！第11節，佢講到從西片、東片到西片，佢想走出自家反對，自家个錯，自家个罪。你知道，西片、東片，幾多發了？這个世間个東西南北嗰度抽啊，佢想抽走自家个錯，佢毋會看自家个錯，因為麼个呢？上帝恁惜自家，佢个愛恁大對自家。阿門。第11、12、13。13，像阿爸惜細伙樣。上帝个愛，就讓人惜自家了。像阿爸惜自家，像你老人，自家老人，自家敢做了阿爸了，惜自家細伙。上帝个愛比自家惜細伙又過艱難，又過大，又過特別。阿門。該就係自家个上帝，安到耶穌基督。Jadi呢，上帝个愛恁大，正經个講个緊，自家樣般人个反應對上帝个愛，樣般人个答應對上帝个愛。去查下單查咧，自家个愛有愛上帝無？有真正一條心愛上帝無？去查下單查咧，去放點一下思想去，有無哈？第一，最第一，di atas第一，頂高第一，自家有一切心个愛。切心个愛意思，哦，你做分𠊎，𠊎正回你，敢無切心个愛？切心个愛，𠊎分你个東西，有回無回，無事情，無希望个，𠊎分你就分你了，該切心个愛，無想你還𠊎个。哦，你啊，你苦到這裡，𠊎借你，希望你个利，無。恁樣聽我講係莫該借啊。毋係你啊，近聖誕，近聖誕過年樣借下來啊。著呐，因為借，但係呢，該下你無還，你毋敢來議𠊎啊。𠊎總總分你。阿門。哈利路亞。但係呢，因為𠊎識經過，叫借來借幾百千呢，借了看佢鼻空頭毋到，緊感你自家，想借鐳會滅斷朋友家个感情。阿門。Makanya成日有人來借，你講，借300千，毋使借，𠊎分你100千。阿門。𠊎無300千，𠊎分你100千。阿門。該tetap自家家己个朋友，還tetap有溝通親密，電話毋會禁核，無只看一電話，咦，阿平个電話，毋會詐聽毋到，毋會開。Makanya自家種種分你，莫借像上帝樣分你，上帝个生命莫借自家，佢个，佢救自家毋係借个，分斷自家。毋使還个，因為自家無本事還。阿門。哈利路亞。Jadi自家个反應對上帝个愛，自家愛有隻愛，真真愛，切心、切心、切心愛主耶穌，愛自家个上帝。但係呢，因為佢个愛算毋識落去，十分大，自家無本事還，但係自家有本事做个愛做分佢，上帝講夠了。因為自家根本做毋滿足分上帝，上帝正曉做滿足分自家。佢知自家人類無本事足水。阿門。自家有本事做个，今當晝講一個別个，真真一條心惜上帝，真真一條心愛上帝。你上帝來啥？阿門。Matius 22第37恁樣講到：馬太福音22:37節恁樣講到：惜若个上帝，一條心惜佢，全全个心惜佢，若生命惜就去，佮若个思想全下惜就去，盡量惜就去。Tapi有兜人樣人講嘛，往擺𠊎正開始信主啊，佢講你阿平啊，信到硬啊，好信無緊。啊，你有樣啊？全信，拍手分主。但係呢，好信無緊，意思無信就去，蝕本係啥？佢講了會使蝕本。自家你全信上帝，自家得最大个福，自家得勝。哈利路亞！全下生命中若个一个思想，麼个衰就落去，信就落去，毋好講一半一半，99巴仙半都毋好。100巴仙信就去。但係呢，這對於自家个生命，對於自家个得救，世間裡幾十年光景，你全信佢，上帝都祝福你。無世間裡歇日後，自家開始正歇个，永遠个歇个，永遠个生命中在穩定，自家个靈得勝，得到永久个生命，永在在天堂，永久在天堂，佮上帝共一下，佮攏總兄弟姊妹全下信心个共下在穩定，享受上帝个福氣。哈利路亞！阿門。樣般人自家正有隻真實來講，毋係單淨嘴講，哦，𠊎一條心惜上帝，一條心愛上帝。𠊎愛講兄弟姊妹聽，當自家做上帝个話語，佢就係有顯出來，像自家一隻心愛佢了。今當晝你兜有來聚會，就係顯出一個心，你有愛上帝了。阿門。還有賰下自家麼人，愛有禱告，愛有親密佮佢，愛有讚美佢，該就係自家表示自家有條心愛佢，有渴慕个心，有妒忌个心，對自家个上帝，該就係你顯出个惜了。阿門。哈利路亞。第一，自家最愛惜个上帝；第二，上帝講愛惜麼个，你只係愛惜。講若隔壁哩，啊，自己的。因為佢別人會講，mengasihi sesama，惜自家共下人，愛自家共下人。來，今日，還有佮佢屋下人，或者還有佮佢啷，佮佢个妹子啷，啊，都係男子啷，有拗嘴，有毋好，心肝肚有放哦，有壓係。今當晝，在耶穌基督名，你愛堅持決定，愛原諒走，愛放走。因為上帝个話講，原諒若个共下个人，饒恕攏總人類，毋好有愁，毋好有惱，毋好有毋甘願，毋好有不安對攏總人，饒恕佢，memang自家生啊會壓，memang生啊自家會試著激心，會痛心。但係上帝有傳話語講，這個壓，這個無原諒个心，毋好到暗晡頭，日頭吂落山，就愛結束忒佢了，自家就愛原諒了，就愛脫忒了，毋好在自家心肝肚放著了。阿門。哈利路亞。你看一段福音啊，加拉提亞5啊，15節啊。加拉提亞5:15節啊，你看。其他个翻譯你看，𠊎會等佢搣出來。加拉提亞5:15節，因為這恁樣發生這個翻譯，你去看。但係，係講你兜儕相信咬，相信吞。了解麼个意思？相信咬，當然你兜無用咬佢啊。心中裡相信壓，相信不壓，相信對，相信愁，相信惱，啊，該稱日日話咬啊。吞，也係爭得來去。聖經講，不要，你毋好相信咬，相信吞，佢接下去問你看。Awas啊！頭尾講麼樣？Awas啊！𠊎試著sama聽識。係講你想咬想吞，對若攏總人、若姊妹、若兄弟、屋下人、若心臼、若倈、若郎，你想咬想吞，想吞。上帝个話講，Awas！接下麼个？Jangan kamu saling membinasakan。毋好有傷害佢，毋好有傷害到佢心，毋係講你使刀去擋，毋係。意思佢喊自家原諒佢，毋好binasa，毋好傷害到佢心，毋好搣佢痛心，慢慢佢決定原諒佢，道歉。反正你自家做家娘，心臼道歉，提醒𠊎毋會忒響，謙卑上帝个anak。阿門。自家个心臼，吂信主，看自家家娘有隻謙卑个心，來共佢討原諒。哎呀，𠊎媽信了主時，變忒100巴仙哦，這信主信到恁好，上帝个愛有開，𠊎愛跈佢去啊！帶上帝个光，帶上帝个愛。佢个翻譯講，Awas！你兜儕兄弟姊妹，心肝肚還有放閼，還有放惱，還有愛相咬，愛相吞。Awas！慢慢轉去原諒頭家，脫手个，還有人搣到你激心个，有人搣到你不閼个。Awas！係講你無原諒，慢慢原諒佢。慢慢饒恕頭家，放頭家，愛落心原諒，愛過心擔了，攏總了，莫在這肚放惱。拍手分自家个主，𠊎禱告，上帝摸出若个心，分你一個能力，曉饒恕，曉原諒，攏總對自家壞个人，搣自家痛心个人，上帝分你謙卑个心，在耶穌基督个名。阿門。哈利路亞。今當晝講到上帝个愛，自家愛有上帝个愛。阿門。哈利路亞。無聲。上帝个愛，1 Korintus 13第4。1 Korintus 13第4，你看上帝看自家愛仰般人个愛。自家有上帝个愛仰般人，你看。1 Korintus 13, 13 ayat 4。毋係，13佢聽40。愛有忍耐，愛有良善，愛毋會毋甘願，起初，愛毋會撒該威風，愛毋會大條。Awas，係講你有這樣，你都啥？慢慢放下去。第5節。呀，仰般人講都好，毋怕，係輪到你兜講，你乜講驕傲啦。你也輪到𠊎講，𠊎乜講撒該威風。就係tidak melakukan，毋會做無規矩个。Awas kalau你兜anak，上帝anak做出無規矩个，毋會尋keuntungan。單儕賺个，意思賺到無路个啊，賺好賺，毋好賺到無規矩个。過了麼个？毋會發性，awas kalau通啊通發性。毋會放人个錯在心肝肚裡。係啊，這就係有一樣个愛。攏總你兜毋好有在自家心中肚，自家愛落心原諒，攏總愛放忒。𠊎禱告，攏總兄弟姊妹，今當晝得上帝个命令，你兜一切毋好个，愛想透。哈利路亞！還有麼个？啊，第六，愛，毋會講毋甘願人，有毋公平个生意，佢毋甘願就毋會。因為佢有忍耐个心。係啊，過了你咪，毋會講無喜樂。佢無得到人家講佢做對个生事，tapi人家講佢做到毋好，佢毋會無喜樂，tetap有喜樂。但係呢，因為佢喜樂從上帝个來个，毋係從人个來个。阿門。哈利路亞。第七，愛遮核、抵核攏總一切自家相信个。意思自家做恁多，佢做恁多毋好，生事對自家毋好啊，tapi自家有愛啊，分愛抵核啊，自家無看佢个錯處了啊。自家个番婆，別儕無充過分自家，無搣辦自家。自家試著會壓，tapi分自家个愛，無相干，無事情。對嗎？Biasa有衝，今朝晨就無衝。自家有一愛，遮忒，無看佢个錯。佢激到自家，別隻番婆激自家，別隻老公激到自家，細伙激自家，心臼个人激到自家。自家有一愛，遮忒，無看佢个錯處。上帝个anak有樣人。Awas kalau無放忒。上帝个話講，小心注意。呀，毋好binasa，毋好搣到佢个心傷害到佢个心。阿門。哈利路亞。然後第三，自家有忠心對上帝，愛順服佢个命令，順服佢个話語。阿門。拍手分自家个上帝，就係到這位止。𠊎請攏總兄弟姊妹，企䟘來，高琴高鼓上來。講一個別的，awas。還有放崁，無食東西，awas。因為自家放忒个東西，自家个身體得到舒服，身體得到舒服，自家得到健康。Makanya你心肚裡有放有毋好東西，係𠊎講這个垃圾个囤落來，你屋下你垃圾你係毋會漚个，一日無漚，兩日無漚，臭臊臭風，不沖。你心肝肚有放毋好東西，點點你都放，你無漚忒，心肝肚不沖，不沖意思會發病，身體毋健康。Makanya放手。講一個別的，awas kalau無放忒。 愛你主耶穌，愛到永遠。𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了恁多个問題，𠊎愛你主耶穌，愛到永遠。 現在係自家講主耶穌，同𠊎愛你主耶穌。 𠊎愛你主耶穌，愛到永遠。 主啊，masa 𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了恁多个問題，𠊎愛你主耶穌，愛到永遠。主耶穌，耶穌，𠊎都係若个子，潔淨𠊎个心來到若面前。主耶穌，耶穌，𠊎都係若个子，來使用𠊎兜營造若个子。 耶穌，耶穌， 主耶穌，耶穌，𠊎都係若个子，潔淨𠊎个心來到若面前。主耶穌，耶穌，𠊎都係若个子，來使用𠊎兜營造若个子。 𠊎禱告分攏總兄弟姊妹，今晡日自家係心肝肚放个有惱怒、愁、有不安，攏總在耶穌基督个名，自家謙卑來脫手，在耶穌基督个名，自家有真正个愛，有隻事實个愛，對上帝，對兄弟姊妹，自家愛順服上帝个話語，就係自家做了，做照上帝个話語行。𠊎相信自家个身體得到舒服，若身體得到舒服，麼个病痛脫忒，在耶穌基督个名，今當晝𠊎禱告，攏總兄弟姊妹得到上帝个恩典，最好个恩典，最好个恩典，充滿落若个生活中，得福，得福，顯出福，分攏總人得，在耶穌基督个名，得到上帝个福氣啦，拍手分主耶穌，講阿們。感謝若个愛，感謝若个恩典，感謝若个膏抹。透過這个聚會，𠊎兜儕相信，𠊎兜做上帝合意个anak。聖靈提醒𠊎兜儕有哪位毋對，哪位錯个，帶𠊎去改變，帶𠊎悔改，使到𠊎兜个生活中有上帝合意。落2023，𠊎兜得最好个盼望，因為上帝開路分𠊎兜儕。感謝你牽帶這个聚會，今日當𠊎兜愛轉，𠊎相信上帝𠊎兜同在，帶𠊎兜个路途，一滴危險傷害，奉耶穌基督个名撇走。𠊎兜感恩，𠊎兜能帶奉獻來做主个工作出來，在耶穌基督个名親像這个奉獻。感謝你，主耶穌，兄弟姊妹，自家雙手擎䟘來，上帝个愛，上帝个命令，充滿了自家个心中，佢个愛恁大，做出分自家看。佢死佢復活，使到每隻人相信佢儕，得到永久个生命。聖靈有佮你同在，從這下到永久永久，一定帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，得到儕相信儕講阿們。拍手。